ดีค่ะ My name is Jendana, Thai language teacher from Jendana and Associates Thai language school. We come again with our food. Today I'm going to do is the northern food called Nam Plik Nom, which is green chili, but it's not really green. I just have red as well. I mix red and chili paste, or some people call dip. So, but I won't start that one yet because I'm going to do spare ribs. Because in the North style, when you eat with a spare rib. We call spare rib is kho mu yang, ping kho mu yang. But in Thai, in Farang, they call barbecue. Spare ribs บ้านเฮาก็ฮ้องว่าซี่โครงปิ้งซี่โครงปิ้งโอเค shall we do what shall we how do we start I start with this one first let me soak this with the coriander root. So today we have Nong Dao. Dao from Chiang Rai come and help me to pound the stuff to cook with the spare ribs. So we will have, how many we have that one? 1, 2, 3, 4, 4 coriander roots. And then I put some of, a few of black pepper. And then we're going to put one very, very, very little of salt. Put together. ตำลูกตำตำ powder. มาแล้วคุณตำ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 แล้วก็ what is this one? It is coriander seed. นิดหน่อยจะได้หอม okay. A little bit.Will be a nice smell, and that's it. Okay, ตามเรื่องลูก I will just put this one in here. Good. แล้วก็ and then I would like to have. วันนี้สวยจังเลย This is oyster sauce.น้องเจคุณซาร่าบอกว่าสวัสดีจ้าสวัสดีค่ะวันซอยซอส we will use the normal Thai style this is eating spoon one spoon of this one spoon of that a few of the coriander สวัสดีเปิ้ลงามสวยจังเลยขอบคุณจ้าลูกเจคุณซาร่าเปิ้ลซาร่าสวัสดีค่ะThank you, Vanessa. I'm looking great, right? Okay, I put this one here. I'm going to talk with you. So, I think that's enough. Let me do it. I'll put it here. You put it, you just mix it like that. Then, okay, I'd like to show you after I pound it that hon, very.คุณซาร่าบอกว่าฮัลโหลฮัลโหลทำอะไรจ๊ะทำปิ้งบาร์บีคิวอะไทยสไตล์กับน้ำพริกหนุ่มน้ำพริกหนุ่มโอเค we put like that put together mix it I just show you โอ้ยI show you because I make it a lot it's already barbecue over thereThis is just would like to show you how it cook. So I put this all together and then I soak it. I put it for about, like today, I make it at 3 o'clock. So I barbecue upstairs. So about 2-3 hours. Now I soak it like this. Then we put in refrigerator. Okay, let me wash my hand first.
อ๋อชอบน้ำพริกหนุ่มจังเลยชอบน้ำพริกหนุ่มมากเลยชอบมาก I like it I like it so much okay I'll put this in refrigerator yeah ดีไหม looks good อยากทานน้ำพริกหนุ่มมากๆค่ะตอนนี้คุณนี่น้ำพริกหนุ่มกับข้าวเหนียวด้วยนะคะคุณคุณจิราภัทรค่ะมาเลยค่ะมาเลยมาเลย อยู่ไหนตัวเองอยู่ไหนอ่ะตัวเองอยู่ญี่ปุ่นใช่ไหมไม่ได้อยู่เมืองไทยเนาะว่าป่ะจิราภัทรโอเค the next step I'm going to do I will steam the vegetable these are vegetable that left over this is the way to clean all vegetable that we don't use so I start with อันนี้เรียกอะไรนะใครรู้มั่งอะไรนะบรอกโคลีโอเค yeah broccoli it's not really fresh but it's okay look at that ของโปรดเลยนะครับค่ะแล้วก็อันนี้อะไรกระหล่ำเรียกอะไร flower อะไรนะ flower เขาเรียกอะไรนะเปิ้ล how you call this one flowerเดี๋ยวคนเขาก็บอกมา นึกไม่ออกวันนี้แบบ busy มาก today but it's good day โอเคเราตัดอย่างนี้เนาะตัดอ่ะตัดเข้าไปเขาบอกมาแล้วนะไม่ใช่ค่ะยังไม่ใช่cauliflower เย้ใช่ใช่ใช่ cauliflower ขอบคุณค่ะเปิ้ลงงเนาะอ่ะเริ่มมึนอ่าแล้วก็อะไรอีก this is lava that we left over from last time so I'll cut it I just cut อะไรเนี่ย love you cooking เลย love you too อุ้ยโอเคตัด so left all vegetable that I left over I put it here I'll steam it okay that's the one บ้านเราเรียกอะไรนะอันนี้มาน้อย นึ่งมาน้อยภาษาอังกฤษล่ะภาษาอังกฤษเขาเรียกว่าลัฟฟ่าไม่เข้าใจไม่เคยได้ยินอ่ะใส่ด้วยกันเดี๋ยวไปล้างอ่ะ put all together here and then I'll watch and then เราสไตล์ฝรั่งนิดหน่อยนะคะ put it อันนี้เรียกว่าอะไรคะอันนี้เรียกว่าแครอทบ้านเรา you call carrot in Thai we call carrot เดี๋ยวไม่ต้องแค่นี้เลยประมาณนี้นะเดี๋ยวเอาแค่นี้เพราะว่ามันสุกยากที่เขาจะคุก so we make it small okay everything hi สวัสดีค่ะ love your cooking video Jentana thank you I like it too yes แล้วท่าทางอย่างนี้บ้านเราเรียกว่าอะไรคะสลิดสลิดนะคะสลิดค่ะสลิดไม่ใช่ปลาสลิดนะคะมันน้ำแก้วฟักทองนะคะตัดนิดนึงค่ะภาษาอังกฤษเรียกว่าอะไรคะพัมเคนค่ะพัมเคนตัดตัดอุ๊ยเขากินกับน้ำตาลนะอร่อยเนาะเหรอถ้าเป็นน้ำตาลโรยนะโอ้เยอะมากเลยเนี่ยรอดนาวจะมีพอมั้ยเนี่ยคงต้องสองOkay, so cut it. ป้าสวัสดีคนดูสวัสดีคนดูหมื่นกว่าคนเลยสิสวัสดีค่ะ Hi everyone I'm a beautiful Jentana อะไรเนี่ยคิดถึง15 16นี้จะไปเรียนด้วยนะคะ Yes come 15 16นี่มันวันไหนเนี่ยโอเค this is ข้าวโพดข
corn sweet corn Bright มานะคะ Bright where have you been Bright didn't come back many times โอ้ยใกล้จะมาแล้วนี่หรอใช่ใกล้จะมาแล้วหรอ Bright okay put it everything I put it ชุดนี้ท่านได้แต่ใดมาชุดทำงานนะคะชุดทำงานรับเด็กช่วยทำอาหารไหมครับพี่เมย์รับค่ะมาเลยลูกมาเลยมาตัวเองอยู่ไหนอยู่ร้านเจ๊กอมาเลยลูกมาเลยมาเลยตัวนี้รับเด็กล้างจานโอเคเห็ดอันนี้ไปเลยลูกอ่ะพี่จ๋าอย่าลืมนัดเรานะวันที่11เปิ้ลอ๋อใช่ไม่ลืมลืมไปแล้วลืมตั้งนานใช่ไม่ลืมถ้าบอกว่าคุณก้อนไม่ลืมแหล่ไหมแต่ลืมวันไม่ได้ลืมนัดไม่ได้จองไอ้เขียนไว้แล้วไม่ลืมค่ะคุณเปิ้ลค่ะอันนี้เห็ดที่เราเมื่อวันนั้นนะคะ this is mushroom that I left over from last time so I'm going to do it because it's too much I think that's enough that one เนี่ยค่ะBecause I like pumpkin. We'll see if we see if we can. Ha ไม่ลืม ไม่ลืม อะไรนะ I not forget but what? Okay. พิทักษ์โตสุวรรณ พิทักษ์โตสุวรรณ นี่น้ำปูอะล้ำล้ำน้ำปูล้ำแกเลยละ อร่อยมากแต่มันน่าแกมันน่าแกเออพี่ทักโตสุวรรณคือทำน้ำปูนะคะใครอยากจะซื้อเชิญเลยนะคะที่เมืองแป้ค่ะน้ำพริกของชอบเลยค่ะค่ะเดี๋ยวขออนุญาตไปดูการล้างผักก่อนนะคะไบรท์บอกว่าทำซี่โครงหมูกี่โมงครับทำแล้วไบรท์ I already cook it this is just only show and then they will ปะซันปิ้งแล้วปะซันกำลังปิ้งอยู่ปะซัน is cooking now okay so now พลอยเรามาดูตรงนี้สิวิธีล้างไปเลยลูกล้างเพราะว่าเรามาจากคลองเตยเราไม่แน่ใจว่าเรามันจะดีไหมเราล้างให้มันเยอะๆหน่อยนึงล้างทีละอันโอเค just watch it because I bought from คลองเตย maybe there are a lot of chemical and then a lot of chemical so we just have to be make sure that the water watch the chemical just try to watch a lot okay and then eggplant as well okay ทิ้งหนุ่มเอลเคสฮะเอลเคสใช่ไหมไอ้พลอยบอกเอลเคสล้างอีกทีนึงค่ะลูกไอ้กาเฟนท่าไปเลยนะล้างอีกทีนึงใส่ตรงนี้สิคะพลอยเนี่ยไม่ต้องเอาป้าก็ได้ไม่ต้องลูกป้าเนี่ยค่ะจะล้างแปะล้างอีกทีทีละนิดล้างmeans watch vegetable because I bought it in Kong from Kong เลยผักสีสดใสมากผักไหมนี่สีเหลือง yellow สีเขียว green and สี yellow สีเหลือง and then สีส้ม orange สีส้ม orangeสีขาว from cauliflower นี่แครอทสีส้มอันนี้บวบฟักทองพัมพ์คินสีเหลืองโอเคพี่เอ๋มาดูด้วยพี่เอ๋มาดูด้วยเหรอพี่เอ๋มาดูเราด้วยเหรออ่ะล้างดีๆล้างเยอะๆล้างดีๆเปิดตู้เย็นเปิดตู้เย็นแล้วยืนสำนึกผิดอยู่ตั้งนานว่ามะเขือเทศมะเขือเทศแปลว่าอะไรทำอะไรไม่เข้าใจมุกหรอมะเขือเทศห้ามพูดมุกตลกห้ามพูดมุกไม่ดีก็มะเขือเทศไงก็ยืนสำนึกผิดไงมะเขือมันเทศเราอ๋อมะเขือเทศเราโอเค now we going to everything เมื่อกี้ก็เปิดตู้เย็นก็เจอดาราเหมือนกันต้องรับมุกหนึ่งเลยนะมาเลยพลอยตามมาตามคนสวยมาโอเคย้ายครบyou see this is a Ferang style Ferang eat with the spare ribs with the salad
For Thai, we eat with these. So in my house, we have two kinds of people, Farang and Thai. So I put everything in here. Let me see. I put it everything in here. Yes. Okay. วิสวยมาก เปิดลูกเปิดไฟ There's a cover here. Yeah. You see many colors. Many colors. Yes. That's it. เปิดยังเปิดยังลูกเปิดแล้วค่ะดึงก่อนเหนื่อยมากทำกับข้าวเดี๋ยวหาเรื่องกินไวน์ Just excuse to drink wine. Okay, now we see น้ำพริกของชอบเลยต้องมานะ we aim to finish at 6:30, right? Answer your questions. Okay, now we just make this one. Now the main one. อยากทำสุกี้ที่ซอยสวัสดีพี่มาไหมพี่หน้าไหมเดี๋ยว we forget. ไอ้หมายความว่าไงคะป้าฮะอยากทานหรืออยากทำอยากทานสุกี้ที่ซอยสวัสดีพี่หน้าไหมไหมชอบผักเยอะๆใช่ I like as well พี่ก็ชอบผักเนี่ยลืมเนี่ยกินผักไปอ่ะกินผักเหมือนจะอนามัยเนาะกินไม่ใช่ขี้ต้นวาย2แก้วยังไม่ถึงค่ะไม่ค่ะใส่เอกพลันซัมออฟเอกพลันมะเขือเปราะมะเขือเปราะเกลือเปราะกระเทาะหน้าแว่นพายเรืออกแอนอาบน้ำท่าไหนอาบน้ำท่าวัดเอาแป้งได้มั้ยคะเอากระจกไหนมาส่องเยี่ยมเยี่ยมมองนุ๊กดอกไม้เปิดคณะตลกไหมคะน่าน่าน่าโอเค now นุ๊กร้องร้องไงนะตอนนี้ร้องนะโอ้ยถ้าเห็ดลืมเห็ดอีกแล้วอยากทำอ๋ออยากทำสุกี้อ๋ออยากทำสุกี้ yes you can do it come yeah สันติคุณสันติสวัสดีค่ะวาย2แก้วไม่ใช่ค่ะวาย1แก้ววันกราสวายกำลังจะสองโอเค now we are going to do น้ำพริก mean chili paste or chili dip. Of course, nam pik have to have pik. This is chili. So I barbecue it. Okay, this one. Normally I put only green, but because I have so many leftover the red chili, so I put it all because I don't want to buy more. And then, tomato.No, tomato, this one, and then shallots, and some onions, and then for Thai center, they will put these, three of these, and with some salt, and then put some nam pla, where's this fish sauce? Nam pla, yeah. But I don't want to put nam pla. I'm going to put para. Para means fish. Fish อะไร Mel? Fish. เปิ้ลปลาเขาเรียกอะไรอ่ะเปิ้ลปลา fish. I don't know. You know, I'm in my style. Look at that fry. I put the fry here. I put.This leaf, pardon, leaf, right? And then I put para here. And this is what they call. Oh, hot, man! For people don't like it, they will think it's smelly, because I like it. It's so good smell. And now we start to do. Okay, ขนาดตำน้ำพริกนะคะ And then I'm going to wash. คุณเปิ้ลบอกว่าปลาปลา and main meal
ไรส์หาซิไรส์ฟาราเรียกอะไรนะตอบมาละ fermented fish yes ปลา means fermented fish or preserved fish oh, yeah ทำไมมีคุณเปิ้ลตอบยังไงถ้าวันหนึ่งวันใดเขาไม่ดูแล้วจะทำยังไงใครจะมาตอบให้ไม่เป็นไรไม่เป็นไรนี่ต้องส่งไปให้เขาสักชุดหนึ่งเลยเนี่ยเขาจะมาไงคุณเปิ้ลจะมาแล้วเดี๋ยวเราก็ทำด้วยกันโอเค we start with prick อ๋อคราวนี้ก็ไม่ต้องถามในนี้ได้ใช่ไหมถามตัวจริงเลยตัวจริงเลยใช่ we start with prick นะคะก็คือชิลี so because my family won't eat with me so I don't need to takeThe seed out because I need a little bit spicy. I need spicy. Okay, person calm down แล้ว so you can hear the noise. ค่ะโอเคเอามาเดี๋ยวมาช่วยป้าเลยมาช่วยป้าอันนี้เอายกมาทางนี้ก่อนเดี๋ยวตำโอเคอะช่วยกันลอกนะคะ okay help me please make it quick okay.โอ้อะทำอาหารบ่อยใช่ไหมคะโปรเฟสชั่นอลจังเลย yes ไหมใครบอกเปล่าคุณซานทำอะไรอย่าพึ่งได้ไหมเดี๋ยวเสียงดังเข้าในนี้นะคุณซานโอเค that's the oneพริกอะไรจ๊ะพี่คุณเพื่อนถามพริกพริกหนุ่มอะค่ะพริกยาวพริกชี้ฟ้าบางคนเขาเรียกว่าพริกสีจันใช่ไหมพริกหนุ่มภาษาอังกฤษเรียกว่าอะไรหนุ่มก็ยังไงหนุ่มมินเชียงรู้อีกว่าจะเล่นมุกอะไรยังพริกไงยังพริกหนุ่มค่ะคุณเพื่อนค่ะแต่อันนี้มันเดี๋ยวพี่จะเอาออก I think I need some take off the seed I'm just scared that I cannot ลูกสาวคนโตมาดูไลฟ์ด้วยนะคะแล้วค่ะไม่ใช่อะไรหรอกค่ะดูว่าเสร็จกี่โมงจะได้ลงมากินข้าวใช่ไหม6 โมงครึ่ง 6:30 we eat so fun โอเค1ชั่วโมงผ่านไป 1 hour later จริงเหรอโอเค now เอานี้ออกก่อนเดี๋ยวป้าขออันนี้ออกนิดนึงขอเอาเขาเรียกอะไรเอาเม็ดมันหัวเพชรอะ I just like to take this one หัวเพชรเรามีบัจจีมีพริกยาวนะลูกนี่ลูกพริกยาวใช่พริกยาวน้อยหน่อยโอเคโอเคเอาออกเผ็ดไม่เผ็ดก็คำดาวันเนซ่าคุณเปิ้ลบอกแม่เลยจะเสร็จอย่างนี้ใช่ไหม so I take the seed out because I'm scared it's hot spicy เนี่ยปาดพริกไปด้วยก็อ่านคอมเมนต์ไปด้วยอ่านคอมเมนต์ไปด้วยเหรอคะโอเค see you come down Vanessa นั่นอ่านแล้วนะเนี่ยอันนี้เลยไหมคะซ้ำหนูทำไมเราขอตำตรงนี้นะคะเพราะว่าเราเคยตำตรงนั้นแล้วโต๊ะมันหักมันหักนะคะโอเคตำลูกตำเดี๋ยวเรานี่อีกเอาปลาสั้นมาแล้วปลาสั้นมานั่งตรงนี้มาช่วยกันเอานี่หน่อยหมูไหม้ข้างบนอ้าวหมูไหม้ข้างบนอ่ะงั้นก็ไปเลยงั้นอันนี้นะขอขึ้นด้านบนแล้วโอเคอ่ะงั้นก็ไปดูแต่ละคนแต่ละผิดชอบอะไรของใครไปอันนี้วิ่งง่ายจังเลยเนาะวิธีทำนะเห็นปะ you cut this one and you pinch a little นี่ภาษาเหนือก็เรียกปิ้นจะลิ่นออกมาเนี่ยภาษาไทยอ่ะภาษาไทยเรียกว่าบีบออกภาษาบอกบีบออกภาษาอังกฤษเรียกอะไรเรียกว่า take it out มันปูน take it out like this นี่เห็นไหมคะอุ้ย look beautiful สวยมากทำอะไรคะเมื่อกี้so good it's so nice okay now
อ๋อวันที่11คุณต้นเข้ามาทำอาหารด้วยใช่ไหมคะมะเขือเทศนี่ค่ะเอามาตำง่ายโอ้ยตำง่ายตำง่ายตำง่ายลืมตำอันนี้กาลิกว้าวลูกกระเด็ดตำเข้าไปลูกตำเข้าไปมือป้าเอาสีดำมั่งสีเหลืองมั่งไม่เป็นไรนะ This is very nice look at that garlic อ๋อ garlic อันนี้เขาเรียกไออะไรนะ garlic นี่เขาเรียกอะไรนะกระเทียมโอ้มึนแล้วภาษาไทยภาษาอังกฤษหายไปเลยใจนะไปเจอว่าดับจะลิฟนะว่ามันลืมแก้ก็ลูกมาใส่นักหนักหน่อยมันจะได้หอมนะ I put a lot because I like garlic ป้าถูกป้าพูดทุกไลฟ์เลย Yeah I like garlic is good put it Did you hear the sound of we powder chili That's very nice Okay I think I'm very good cookingป้าเก่งนะเนี่ยพลอยแกเก่งที่สุดเลยอาหารอร่อยมากทุกอย่างได้อร่อยในนี้เก่งที่สุดเก่งที่สุดเลยดีนะอยู่ข้างบนโอเคเฮ้สีสวยด้วยนะคะ beautiful colors it's a red สีแดงสีเขียว green สีดำ burnเคยทานน้ำพริกหนุ่มแบบไม่ใส่มะเขือเทศแล้วมีสีเขียวๆเขาคงใช้พริกเขียวอย่างเดียวไม่เขาใช้อันนี้เขาใช้มะเขือยาวเปิ้นเขาใช้มะเขือยาว They use the eggplant to do it in the market because eggplant is cheaper than chili That's why they use eggplant ตำปูก็ครับเขาใช้ตำปูครับเจตำปูภาพอันอย่างตำปูป้าบอกกับเจ้าเนี่ยป้าก็ตำไม่ขึ้นลมเอาไปบอกเขาด้วยเหรอเขารู้กันหมดเลยใช่ป้าจะตำไม่ขึ้นลมถามปูเหรอเอาปูที่ไหนมาดิอันก็เนี่ยมอสก่อนหน่อยตัวมันอะตำปูอะโอเคเสร็จเรียบร้อยใส่อีกไหมอะไรนะป้าใส่แล้วนะค่ะโอเคอันนี้อะไรคะทูเมโต้You know what? I just have confused between tomato, tomato, potato. It's so confused. Need tomato. Tomato. Okay, the pasta. ทีละนิดทีละนิดนะภาษาบ้านเฮาห้องว่าอย่างจ้าตัดมะเขือส้มบุ๋มแมนตัดอะตัดตัดคือหั่นเออไม่ใช่ตัดคือคัดตัดอะบ้านเฮาตัดอะตัดถ้ามันขาดครึ่งเขาเรียกว่าอะไรบ้านเราปุดเกิงปุดเกิงปุดเกิงนี่ตัดก่อนมีดำนิดๆหน่อยๆนะคะ they mix with the with bread but just all healthy okay that's it ooh wow ดำนิดหน่อยไม่เท่าไหร่นะถ้าเค็มออกมานี่รู้เรื่องเลยยังไม่เค็มเพราะยังไม่ได้ใส่เกลือไม่ใส่เกลือเราเท่านั้นเองเสร็จหรือยังหนอดูดีไหมเอามือออกดูดีไหมเราผักนึ่งเราที่ไปถึงไหนแล้วพลอยแม็กก็ยังอุ้ยภาพสวยมากเน้นเห็นไม่กระตุกเลยแหมคุณเธอไม่นี่เลยอ่ะไม่ใส่แม็กเลยอ่ะคุณเธอไม่เปิดมีเดียมไม่เปิดมีเดียมไม่ผักมันเยอะเลยอ่ะอ่านได้ทั้งสองแบบพี่ก็ว่างั้นแหละอ่านได้ทั้งสองแบบเนาะ it's just tomato tomato good มะเขือส้มอย่างไม่มาใจมะเขือส้มไม่กับข้าวเผาน้ำกระไม่กับลูกเอ้ยโอ้โหโอเค now we mix เอาช้อนมาขยับหน่อยช้อนมาลูกช้อนมาป้าขอช้อนขยับขยับขยับขอช้อนขยับเข้าไป
เดี๋ยวเราจะไปชิมกันนะคะเรายกแล้วนะเรายกแล้วอ่ะยกมาทางนี้อ่ะแล้วเดี๋ยวเราเอาที่มันสวยๆออกไปก่อนเอาตรงนี้ thank you ค่ะลูก yes now we remember what we mixed and then one thing that we didn't mix is ปลาร้าโอเคเฮียปลาร้าปลาร้าปลาร้าอะไรนะpreserved fish because they will be a little bit sour and then you can put the fish sauce instead of ปลาร้า if you don't like smell but I love smell I'm going to put ปลาร้า I put half first กินปลาร้าป่ะเปิ้ลสีเหมือนน้ำพริกอ่องเลยพี่น่าทานมากๆใช่เพราะว่าใส่สีแดงไปไง I put red chili normally we put all green chili but because of I want to finish all my chili in my refrigerator อยากกินไว้ปุ้นใช่ให้น้อยแหละนะสงการหน่อยสงการป้ากับแน่นอนสงการกลับบ้านขอใช้แบบนี้นะคะสงการกลับบ้านป้ากับแน่นอนลองดูเราไม่ต้องใส่น้ำเลยนะเพราะว่าน้ำมันเป็นน้ำมาจากไอพวกนี้อยู่แล้วพวกซอส you don't need to put any soup any sauce okay I tried it ลองชิมสิชิม try สุกไหมพี่ปลาร้าสุกดิบกินไม่เป็นจ้ะสุกอันนี้เอาไปปิ้งแล้วค่ะ I going to barbecue I ping it I ping it ping means barbecue นะคะชิมดูซิว่ามันจืดมันอะไรป่ะso good นึกก่อนยังไม่พอยังไม่รู้น้อยๆอย่างมองกล้องเอาเค็มอีกหน่อยบิดโอเคมอปลาละไม่ดีใส่น้ำปลาไหมไม่ใส่น้ำปลาโอเคพอละอร่อยละไม่รู้ว่ามันอร่อยจริงเลยเนี่ยวิธีอร่อยจริงๆใส่ไว้หน่อยนะป้าไม่เอานะ so good look at that so good look at that yeah อยากกินซี่โครงแก้มเบียร์ลุงโก อร่อยมากเอาเห็ดใส่ก่อนอุ้ยยังไม่สุกลืมใส่เห็ดไม่ได้ลืมหรอกแต่ว่ามันยังไม่นี่เนี่ยเมื่อกี้เราไม่ได้เปิดไฟเนี่ยเด็กหนูน้อยเดี๋ยวเราคงต้องนึกว่าบ่มกหมกแล้วจ้าโอเคอร่อยมากอร่อยจริงๆอร่อยจริงๆ very good I finish พอยล้ำเฉยเลยพอยจิ้มจิ้มพอยจิ้มบอจิ้มเนี่ยเดี๋ยวนะนี่ค่ะผักนึงเรามีอันนี้นะคะข้าวเหนียวค่ะไม่มีความร้อนอยู่ในตัวนั่นแหละสิป้าใส่น้ำเยอะเกินไปหรือเปล่าคะไม่ใช่เพราะว่าเธอยังไม่ได้เปิดนี่ไงนี่เอากินดูเราสีข้าวเหนียวดำไม่ใส่แอบด้วยนะคะไม่ต้องเลยไม่ใส่แอบเลยร้อนโอเคมากินนี่หรออยากจะหายตัวได้จริงๆกินอะโวคาโดสเปร์ริปนัทฟินิชเชอร์ระวังโคกหล่นเด้อระวังโคกโล่เด้อโปรโมทชุดหน่อยกันอร่อยจริงๆเสร็จแล้วเนี่ย I finish now and then when you decorate with the coriander and spring onions so we wait มาแล้วที่โคมน้ำมาแตกอ่ะหน่อยนู่นขอหนึ่งจานค่ะซี่โครงมาแล้วมานี่เลยลูกนี่ซี่โครงหมูเราเย้ซี่โครงหมูของเราเย้
here. Look at this. Wow. ไหนอีกอันนึงอยู่ไหน เราใส่เยอะมากเลยมานิซ่ามากินได้แล้วลูกผักนึ่งเรายังไม่เสร็จเลย ผักนึ่งเรายังไม่เสร็จเลยยังไม่ร้อนเลยเนี่ยมันช้าป้าใส่น้ำเยอะมันก็ช้าไม่ใช่เธอไม่ได้เปิดอ่ะเมื่อกี้ไม่ได้เปิดประมาณครึ่งนึงใช่แต่เธอไม่เปิดไงอืมปะสั่งอ้วนแน่ๆมันแต่เลยเนี่ยโอ้สั่งน้ำเจ็ดนะสั่งเนี่ยเนาะอยากจะเข้าไปชิมนึงเลยเนี่ยน้ำน้ำนะป้าบุจิวะชมตัวเก่านะนี่ล้ําละเดี๋ยวป้าดูหน่อยก็คุจะไปขอนี่สิล้ําเจ็ดไว้นี่นะป้าล้ําล้ํานี่ครับเออมันที่ล้ําอันนี้อีกพอแน่บ่ได้ปะโทกินบ่แซ่บเอ๊ะเดี๋ยวอย่านี่กับไปกูกินอ่ะล้ํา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 ตายแล้วโอ้มันไม่มูหูกว้างขนาดอ่ะล้ําล้ําแล้วก็ไปนี่กินก่อนอืมใส่ตาไปด้วยสั้นว้าวกินด้วยจ้าคอมเมนต์ค่ะคอมเมนต์ค่ะเดี๋ยวแป๊บนึงนะคะกินก่อนนะคะยังไม่คอมเมนต์ค่ะอ๋อไม่เผ็ดไม่เป็นไรเราไม่ชอบเผ็ดไงสั้นโอเค how do we do we just cut like this ก็เผ็ดอย่างนี้สั้นอย่างนี้เผ็ดนะป้าบอกเผ็ดแหละเผ็ดเลยจะเอาเหนือไทยหรือว่ากินแบบเพื่อนภาษาแล้วเพื่อนอยู่ไหนเขาเพื่อนอยู่ฮันทูขอเพื่อนไงป้ามือมันยังไม่ได้แต่โอเคมันเกิดเหตุเนาะเนี่ยทำอย่างนี้เลยเนี่ยกินเนี่ย and then you can put it normally พอยไปเอาอันนี้มาเอามา decorate ไปเอาถ้วยมาชมเนี่ยเปิ้ลน่ากินไหมล่ะป้าคะป้าคะไหนคอมเมนต์ค่ะภาษาอังกฤษ dinner almost ready yeah ready honeyAlready ready. You can come down now. นี่คือปอกเขาตั้งห้าบอ Enjoy นะคะให้เอาตีนจังบนบนนี่ให้แกนี่ยึดกั๊กตัวเลยเดี๋ยวก่อนเอาไปแกก่อนเดี๋ยวพุ่งลงมากอ่ะปั๊บหายหมด This smell for coriander root pepper. So good.ไปเลยพี่ซ่าเอาไปหมดเลยน้ำมือน้องอันโถบอกนี่ของพ่อแหละมาเลยลูกเรียกวันซ่าสลัดแม่ทำไปแล้วพักซ่านแย่หมดแล้วก้าไหนใส่พักซ่านแย่หมดแล้วแย่เหรอพักซ่านมาแต่แย่ล้ำหายคอมเมนต์นะซ่านแย่ก้าอร่อยจะยืดติดกันจ้ะเออต้องเอามาแซ่บเนี่ยจุกเลยหายล้ำล้ำที่เจ๊ะน่าชาเลยเออจริงๆอร่อยจริงๆคนผักก็น้ำลายไหลดีปะตัดกล้องหัวร้อนแล้วเขามีคนกลับเหรอสนใจแล้วเนาะทำเนาะถ้าพอร้องเผ็ดดูนะก็ไปอีกไม่ดีนะเราเอาพริกออกแล้วThis is perfect. It's good that I put some I take some seed out. Otherwise I cannot eat. It's still sweet. Yeah, honey. Your salad. And your.ไปดูฝั่งนู้นไปดูฝั่งนู้นกินต่อลูกมากินต่อมันจะซาเอาน้ำพริกหนุ่มไหมลูกอร่อยมากเลยค่ะไม่เผ็ดไม่เผ็ดเลยค่ะลูกน้ำพริกหนุ่มเนี่ยอร่อยจริงๆอืม so delicious มากินเลยอุ้ยกลับกล้องไหมอยากอ่านไหมไม่ต้องกินเลยลูกมากินเลยไปเลย
ข้าอยู่คุณเพิ่มข้าวหรือไม่กินกินกินเรารอพักรู้สึกผิดพักจังเลยพักยังไม่รู้พักรู้สึกผิดไม่เป็นไรหรอกไม่มีไม่มีอะไรผิดในการทำกับข้าวนะคะ no mistake สุขุมมันดูหน้าเลยค่ะ so good นี่เขาเรียกว่าจิ้มจิ้มบ้านเขาอะกระดูกซี่โครงจิ้มปลาลังเขาใช่ป่ะแบบฟิวซี่โครงเนี่ยไม่เบื่อไปเนาะแต่บ้านเขาว่าจิ้มจิ้มวินันหนุ่มมาดูด้วยนุ่มกลับบ้านแล้วมาเอาแล้วน้ำพริกนุ่มอ่ะเก็บไปเรื่อยยังไม่ว่าสุกท่านเขาดูหน่อยซิว่าทำไมหนึ่งผักนึ่งเรายังไม่สุกสุกลงไหมป้าลองเปิดเลยไม่รอมันยังไม่สุกถ้าสุกมันจะต้องนี่มันยังไม่สุกก็กินไปกินไปกินรอไปก่อนกินพอดีผักนึ่งสุก when I finishMy steamed vegetable is finished. ฮะจิ้มหน่อยปั๊มเดี๋ยวกันนะยิงยิงอุ้ยวันนี้วันนี้สวยมากเลยนะวันนี้เร็วมากสวยด้วยค่ะสวยด้วยสำหรับข้าวเหนียวก็สวยสวยเดี๋ยวต้องสวยยังไม่ถึงนี่ใช่ไหมเสร็จแล้วเนี่ยfinish now ยังค่ะยังเหรอคุยไปก่อนเนาะค่ะก็รอผักนึ่งค่ะรอผักนึ่งโอ้โหรอผักนึ่งดิฉันก็อิ่มพอดีเลยค่ะเนี่ยแม่ทำแบบจิ้มจิ้มเลยสงการทำเป็นยากเหรอดูก็แต่ต้องมาสิมาสิไปเอาอีกเนาะดูนะคะอันนี้ชุดทำอาหารนะคะจันหน้าเป็นชุดลาตีลากพื้นแล้วมีคนถืออันหนึ่งอิ่มแล้วเนี่ยมันดูยากมันทำยากเราเอาไอ้นี่เล็กๆมาแล้วก็เคี่ยวอย่างนี้นะคะโอ้โหอ้โหแล้วก็มีคุณอัมพรค่ะอยู่กรุงเทพไม่ใช่หรออะไรอยู่กรุงเทพเมื่อกี้เขาบอกอัมพรบุพภาสังนะมาแล้วเหรอเขาบอกเขาอยู่ที่บางกอกน้อยเป็นที่เที่ยวที่อื่นหรือเปล่าอืมอาจจะใช่สุดคอมน้องน้อยต่อไปเพื่อไปหาบัวลอยไม่ไหวเลยพอแล้วเนาะเก็บแล้วเก็บแล้วกว่านี้จะสุกพอเถอะพอเถอะไม่รอแล้วเก็บแล้วเราแค่รู้ว่าผักต้องNow this is the way we do, and if you don't want a little and don't want spicy, you can put more alaydi, more alay, more chili without seed. เหมือนแล้วใช่ไหมคะนึกไม่ออกอะเอาซีอิ๊วขาววิทย์ได้พอดีวันนี้ป้าไม่ค่อยสบายก็เลยนี่หน่อยมีอะไรจะคุยอีกไหมคะมีอะไรจะคุยอีกไหมเสร็จแล้วค่ะขอบคุณท่านผู้ชมนะคะ thank you very much to watch if anyone would like to come here to cook with me on Monday at 6 o'clock I do it but sometimes I do face live not Monday is serious day like today so serious bye cheers